พี่น้อง มื้อนี้มาเบิ่งข้อคิดดีๆ จากผู้บริหารซานเล้าบันเทิงศิลป์ พี่น้องเอ๋ย ข้อคิดดีมากๆ เลย พูดถึงลูกน้อง พูดถึงการบริหาร แล้วว่าจั่งซี้ล่ะ หัวหน้านิก หัวหน้านิก หัวหน้าซานเล้า ผู้บริหารซานเล้านี่สองคน หนึ่งหัวหน้านิก สองหัวหน้าบูธ จักรพันธ์ ลำเพลิน พี่น้องเอ๋ย หัวหน้านิกแล้วว่าจั่งซี้ล่ะ หลักการบริหารง่ายๆ ของผม ผมบ่เคยใช้การบังคับ และไม่เคยใช้สัญญาจ้างมาเป็นเครื่องผูกมัดลูกน้องในสังกัด ผมเชื่อว่าการทำงานที่ดีที่สุดเริ่มจากความสบายใจ หากวันไหนไม่พร้อม เหนื่อย ท้อ หรือไม่สบายใจ สามารถเข้ามาพูดคุยปรึกษากันได้เสมอ แม้บางคนสิติดสัญญาอยู่ แต่หากวันหนึ่งมีโอกาสหรือมีเส้นทางที่ดีกว่า เติบโตมากกว่า ผมยินดีให้เขาได้เดินไปตามฝันของเขา สุดยอด เพราะสุดท้ายแล้ว คนที่จากกันด้วยความเข้าใจย่อมกลับมาเป็นมิตรที่ดีต่อกันได้เสมอ ใจเขาใจเรา ทำงานด้วยความจริงใจ เคารพการตัดสินใจซึ่งกันและกันของกันและกัน แค่นี้ก็มีความสุขแล้ว ว่าซั่นว่านั่นน่ะ บ่ได้เคยใช้สัญญามาเป็นข้อผูกมัดเลย พะนะว่านั่นน่ะ มามื้อหนึ่งวันหนึ่ง เขาอยากสิไปเพื่อความเติบโตในชีวิตของเขา เฮาก็อนุญาตให้เขาไป พี่น้องเอ๋ย การจากกันด้วยดีนะ เมื่อมีโอกาสเขาต้องกลับมาหาเราโดยมิตรภาพดี ดีกว่าจากกันด้วยมีข้อทะเลาะเบาะแว้งเนาะ คันผิดกัน ออกกันจากกันไปผิดกันนี่ กลับเข้ามาหากันก็อายหน้ากัน บ่อยากแนมหน้ากันเด้พี่น้อง อุ้ย ความคิดของบอสนิกนี่สุดยอดเด้อ หัวหน้านิก จังหวัดเลยบ้านข้อยอีกแล้ว รูปหล่อ นิสัยดี พี่น้องเอ๋ย หัวหน้านิกนะ จังหวัดเลยหั้นแหล้ว ก็ยังว่ามันเป็นคนอำเภอวังสะพุงก็ หัวหน้านิกนะ ว่านะ ไปเฮ็ดบริหารซานเล้ากับหัวหน้าบูธ พี่น้อง ฮุ่งเฮียงเลี้ยงเลี้ยง งานเข้าว่าซั่น แตกโคบโคบซานเล้านะ แต่ละฤดูกาลบ่แม่นธรรมดาเด้อ 200 ขึ้น แต่ละฤดูกาล แต่ละปีนะ ไปฮุ่งเฮียงเลี้ยงเลี้ยงเด้อ หัวหน้านิกเอ้ย หัวหน้าบูธเอ้ย อย่าแม่นพากันใจดีให้ นั่น เห็นบ่ ข้อยสิกลับมาเมืองเลยบ้านข้อยแล้ว แล้วแจกลูกน้อง แจกนั่นแจกนี่ มีบ่ อยู่บ่เซาเด้ ผู้ติดตามขึ้น 50,000 แจกเท่านั้น แจกเท่านี้ โลกโซเชียลเฮ็ดอันนั้นนี่ อันนี้ดี ลาวให้รางวัลอยู่เรื่อยพี่น้อง สุดยอดสองผู้บริหารนี่เด้อ ให้ซานเล้าฮุ่งเฮียงเลี้ยงเลี้ยงให้ปังๆ เด้อ เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามศิลปินขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าแน่นกับล้นกระเป๋าแน่นอัง ให้ได้นั่งนับแบงค์แลงเช้าจนเมื่อยมือเด้อ ค้ำคูณ ค้ำคูณ เจริญ เจริญเบิดคณะซานเล้านั่นล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ